자, 연기와 재가 나지 않는 난로입니다. 자, 활활 타고 있죠? 전혀 연기가 안 나요. 야, 여기 사장님도 요것 때문에 이제 구입을 하셨다고 하는데, 이거 직접 확인해 보시니까 어떠세요? 연기 안 나는 거. 네, 상당히 마음에 들어요. 자, 연기는 당연히 저기 굴뚝으로 해서 나갑니다. 한번 보여드릴게요. 자, 굴뚝으로 해서 보이시죠? 야, 지금 몇 광이라 잘 안 보이나? 지금 눈으로는 연기가 나가고 있는 거 보이거든요. 자, 근데 방 안에는 전혀 지금 연기가 나지 않습니다. 이게 바로 순환 방식이라고 해요. 순환 방식. 이렇게 활활 타고 있는데.